శక్తివంతమైన తుమ్ము పక్కటెముక పగుళ్లకు దారితీస్తుందని మీకు తెలుసా? ఇది వింతగా అనిపించవచ్చు, కానీ తీవ్రమైన తుమ్ము సమయంలో ఉత్పన్నమయ్యే శక్తి ఛాతీపై గణనీయమైన ఒత్తిడిని కలిగిస్తుంది. కొన్ని సందర్భాల్లో ఈ శక్తి పక్కటెముక పగుళ్లను కలిగించడానికి సరిపోతుంది. చాలా అరుదుగా ఉన్నప్పటికీ, ఇది సాధారణ చర్యలలో కూడా మన శరీరాలు కలిగి ఉన్న అద్భుతమైన శక్తిని గుర్తు చేస్తుంది. కాబట్టి మీరు తదుపరిసారి తుమ్ములు వస్తున్నట్లు అనిపించినప్పుడు, మీ పక్కటెముకలపై అది చూపే ఊహించని ప్రభావాన్ని చూసుకోండి.